بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދުގެ މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން މި އަލިއަޅުވާލަނީ ފިޠުރު ޒަކާތާ މުދަލު ޒަކާތުގެ ތަފާތު އަދި ޒަކާތުގެ ބެހެނިވެރިންނަކީ ކޮބައިތޯ؟ ފިޠުރު ޒަކާތް، މުދަލު ޒަކާތް މި ދޭތީގެ ހުރި ފަރަޤަކީ ކޮބައިތޯ؟ އަދި ޒަކާތުގެ ބެހެނިވެރިންނަކީ ކޮބައިތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ސާފުކޮށް އިސްލާމް ދީނުގަ ހުރިހާ ކަމެއް ވެސް ވަނީ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަ. މި ދީނުގަ އަޅުގަނޑުމެންނަށް ފަހުމްވުން އުނދަގޫ ކަންތައްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައެއް ނެތް. އެގޮތުން ޒަކާތުގެ މި މައްސަލަތަކަކީ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ކުޑަކުޑަކޮށް އަޅުގަނޑުމެން ސަމާލުކަމެއް ދީފިކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ ކަމެއް ގޮތުގަ އެގޮތުގަ ލައްވާފަ މިއޮތީ. އެގޮތުން ޒަކާތް ދެބަޔަކަށް ބެހިގެން މި ދަނީ. އެއީ މުދަލު ޒަކާތާ އަދި ފިޠުރު ޒަކާތް. ޢަރަބި ބަހުގަ އައްޒަކާ މި ބަހުގެ މާނައަށް ބަލާއިރު އެއީ ޠާހިރުވުން ނުވަތަ އިތުރުވުން. ޝަރީޢަތުގަ ޒަކާތަކީ އެއީ ﷲ އަށް އަޅުވެތިވުމުގެ ގޮތުން ކަނޑައެޅިފައިވާ މުދަލަކުން ޝަރުޢީ ގޮތުން ވާޖިބުވާ ވަކި މިންވަރެއް ނެރެ، ވަކި ޚާއްޞަ ބަޔަކަށް އަޅުގަނޑުމެން ދޭ ދިނުމަށް މި ކިޔަނީ ޒަކާތޭ. ދެން މުދަލު ޒަކާތް ވެއްޖިއްޔާ އެ ނެރުން ވާޖިބުވެގެންވާ ބައެއް ކެޓަގަރީތައް އެބަހުރި ބަޔާންވެގެން، ފިޠުރު ޒަކާތާ ޚިލާފަށް. އޭގެ ތެރޭގަ މުދަލު ޒަކާތް އަޅުގަނޑުމެން ދައްކަން މި ޖެހެނީ ރަނާ ރިހި، އަދި އޭގެ ތެރޭގަ ފައިސާ ވެސް ހިމެނިގެން މިދަނީ. ބިމުގެ ތެރެއިން ނެގޭ މަޢުދަންތަކުން އަޅުގަނޑުމެން އެއަށް މި ކިޔަނީ ރިކާޒޭ. އޭގެން ވެސް އެބަ މުދަލު ޒަކާތް ދައްކަން ޖެހޭ. ވިޔަފާރި މުދަލުން އެބަ މުދަލު ޒަކާތް ދައްކަން ޖެހޭ. ގޮވާމާ މޭވާގެ އެކި އެކި ބާވަތްތަކުން، މި ތަކެތީގެ ތެރެއިން ހަލާކުނުވެ ދިގު މުއްދަތަކަށް ހުންނަ ތަކެތިން މުދަލު ޒަކާތް ނެރެން އެބަ ޖެހޭ. އަދި ގެރި، ބަކަރި، ޖަމަލު ފަދަ ތަކެތިން ވެސް މުދަލު ޒަކާތް އެބަ ނެރެން ޖެހޭ، ފިޠުރު ޒަކާތާ ޚިލާފަށް. ފިޠުރު ޒަކާތަކީ މީ ރަމަޟާން މަހުގެ ރޯދަޔާ ގުޅިގެން ނެރޭ ޒަކާތެއް. އެމަ ވަކި ދުވަސްވަރެއް، ވަކި މޫސުމެއް އެބައިން މި ޒަކާތް ނެރުމަށް. ނަމަވެސް މުދަލު ޒަކާތަކީ ޙައުލު ހަމަވުމާ އެކުގަ، ކޮންމެ އަހަރުގެ ކޮންމެ ދުވަސްވަރެއްގަވެސް އެ ޒަކާތް ނެރެވިދާނެ، ހިޖުރީ ސަނަތުން އެއް އަހަރު ވުމާ އެކުގަ. ހަމަ އެގޮތަށް މުދަލު ޒަކާތް ހިމެނިގެން ގޮސްފާ މިވަނީ އިސްލާމްކަމުގެ ރުކުންތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް ގޮތުގަ. ފިޠުރު ޒަކާތަކީ ރުކުނުގެ ތެރެއިން ހިމެނިގެންވާ ޒަކާތުގެ މާނައިގަ ޢިލްމުވެރިން ހިމަނުއްވާފަވާ ޒަކާތެއް ނޫން. ނަމަވެސް ފިޠުރު ޒަކާތަކީ ވެސް އެއީ އަޅުގަނޑުމެން އެ ޒަކާތެއް ދައްކަން ޖެހޭ ވާޖިބުވެގެންވާ އަޅުކަމެއް. އިސްލާމް ދީނުގެ ރުކުންތަކުގެ ތެރޭގަ ބަޔާންވެގެން އައިސްފަވާ ކަމަކީ އެއީ މުދަލުގެ ޒަކާތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަޝްހޫރު ޙަދީޘްފުޅެއް އެއީ، بني الإسلام على خمس، އިސްލާމްކަން ބިނާވެގެން ވަނީ ފަސް ކަމެއްގެ މައްޗަށޭ. شهادة أن لا إله إلا الله، އެންމެ ފުރަތަމަ ކަމަކަށް ޝަހާދަތުގެ ދެ ކަލިމަ، وأن محمدا رسول الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމަށް ހެކިވުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ރިސާލަތަށް ހެކިވުން، وإقام الصلاة، ނަމާދު ޤާއިމް ކުރުން، وإيتاء الزكاة، ޒަކާތް ދިނުން، وحج البيت، ހަތަރުވަނަ ކަމަކަށް ޙައްޖުވުން، އެ ކުޅަދާނަކަން ލިބިގެންވާ މީހާ، وصوم رمضان، އަދި ރަމަޟާން މަހުގެ ރޯދަ ހިފުން. މިނޫން ތަރުތީބުން ވެސް ބައެއް ޙަދީޘްފުޅުތަކަށް އައިސްފަވޭ. މީ ބުޚާރީގަ އައިސްފަވާ ރިވާޔަތެއް، އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން އައިސްފަވާ ރިވާޔަތެއް. މި ޙަދީޘްފުޅުން ވަރަށް ސާފުކޮށް އެބައި، وإيتاء الزكاة، ޒަކާތް އަދާކުރުން. މިތަނުގަ މި ޒަކާތުގެ މަފްހޫމަކީ ނުވަތަ މުރާދަކީ މުދަލު ޒަކާތުގެ ވާހަކަ. ފިޠުރު ޒަކާތަކީ އޭގެ ތަޢުރީފަށް ބެލިޔަސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެބަހުރި ތަފާތު. އެގޮތުން ފިޠުރު ޒަކާތަކީ އެމީހަކާ އެމީހަކު ޚަރަދު ބަރަދު ބެލެހެއްޓުން ލާޒިމްވެފައިވާ އެންމެން ޢީދު ދުވަހާ ޢީދު ވިލޭރޭ ކާބޮއެ ހެދުމަށް ބޭނުންވާ މިންވަރަށްވުރެން އިތުރަށް ހުރެއްޖެނަމަ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ދިނުން ވާޖިބުވެގެންވާ އެއްޗެއް މި ފިޠުރު ޒަކާތަކީ. މިގޮތުން ޒަކާތް މި ނެރެނީ އޭނާގެ އަނބިންނާ، އެކުދިންނަށް މުދަލެއް މިލްކުވެގެން ނުވާ އޭނާގެ ދަރިންގެ ފަރާތުން މި ޒަކާތް މި ނެރެނީ. ފިޠުރު ޒަކާތް ނެރެންޖެހޭ މިންވަރު އެބަ ބަޔާން ކުރައްވާފަ. މުދަލު ޒަކާތް ވެސް ނެރެންޖެހޭ މިންވަރު އެބަ ބަޔާން ކުރައްވާފަ. އެއީ މުދަލު ޒަކާތަކީ 40 ބައިކުޅަ އެއްބައި، މީހާގެ މިލްކުގެ ދަށުގައިވާ މުދަލުން 40 ބައިކުޅަ އެއްބައި މި ނެރެން ޖެހެނީ މުދަލު ޒަކާތުގެ ގޮތުގަ. ނަމަވެސް ފިޠުރު ޒަކާތުގެ ގޮތުގަ މި ނެރެން ޖެހެނީ އެތަނެއްގަ އާއްމު ގޮތެއްގަ ކާބޮއެ އުޅޭ އެއްޗަކުން އޭގެ ޞާޢެއްގެ މިންވަރު. އެއީ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މިހާރުގެ މިންތަކުން މިންކުރާ ކަމުގަ ވަނީ ނަމަ، ފިޤުހީ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެއީ 2.4 ކިލޯގެ މިންވަރުގެ ކާބޯތަކެތި މި ނެރެން ޖެހެނީ. ދެން ފައިސާއިން ވެސް މި ޒަކާތް އެ ކާބޯތަކެތީގެ އަގަށް ވާވަރަށް ފައިސާއިން ވެސް ދެއްކިދާނެ ކަމުގަ ޢިލްމުވެރިން، ފަހުގެ ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވޭ، އެކަލޭގެފާނުގެ ޞަޙާބީން ރިވާ ކުރައްވާފަވަނީ، ބުޚާރީ މުސްލިމުގެ އައިސްފަވަނީ، فرض رسول الله صلى الله عليه وسلم زكاة الفطر. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފިޠުރު ޒަކާތް ފަރުޟު ކުރެއްވި. އެއީ އެކަލޭގެފާނު صاعا من تمر، އެއީ ޞާޢެއްގެ މިންވަރު ކަދުރުން ވެއްޖިއްޔާ ފަރުޟު ކުރެއްވި. އެހެން މި ޙަދީޘްފުޅުގަ ބަޔާން ކުރައްވާފަވަނީ، އެއީ ތަމްރުން ވިޔަސް، ބާރްލީން ވިޔަސް، އަދިވެސް އެފަދަ ކާބޯތަކެތީގެ ބައެއް ކެޓަގަރީތައް ބަޔާން ކުރައްވާފަ، އޭގެ ތެރެއިން ޞާޢެއްގެ މިންވަރު ނެރުން ވާޖިބުވެގެން ވެޔޭ. އެއީ އަޅުންނަށްވެސް އަދި މިނިވަނުންނަށްވެސް، على العبد والحر ޙަދީޘްފުޅުގަ އަންނަނީ. އަޅުންގެ ފަރާތުންވެސް އަދި މިނިވަނުންގެ ފަރާތުންވެސް، ފިރިހެނުންގެ ފަރާތުންވެސް އަދި އަންހެނުންގެ ފަރާތުންވެސް މި ޒަކާތް ނެރުން ވާޖިބުވެގެންވޭ މުސްލިމުންގެ ތެރެއިން ހިމެނިގެންވާ. ފިޠުރު ޒަކާތުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ގިނަ ޙިކްމަތްތަކެއް ލައްވާފަ އެބަވޭ. މީގެ ތެރޭގަ އިޙްސާންތެރިވުމުގެ މި ކަންތައް ފިޠުރު ޒަކާތުގެ ޙިކްމަތްތަކުގެ ތެރޭގަ އައިސްފަވޭ. ދީލަތިކަން، ހެޔޮފޯރުވުން، ހަމަ އެފަދައިން ރޯދަވެރިޔާގެ މި ރޯދަޔާ ގުޅިގެން އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއަހާނެ ފިޠުރު ޒަކާތުގެ ވާހަކަ ދެކެވޭއިރުގަ، މުދަލު ޒަކާތާ ޚިލާފަށް ފިޠުރު ޒަކާތް މި އަންނަނީ ރަމަޟާން މަހުގެ ރޯދަޔާ ގުޅިގެން. އެހެންމަ، ރޯދަވެރިންނަށް ކުރެވޭ އެކިއެކި ފާފަތަކުގެ ކައްފާރާއެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޒަކާތް ލައްވާފަވަނީ. ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ކިބައިން އައިސްފަވާ ޙަދީޘްފުޅެއްގަ މި އަންނަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ޙަދީޘް ބަސްފުޅުގެ މާނައިގަ މި އަންނަނީ، ބޭކާރު ވާހަކަތަކާ، އެފަދަ ކަންތައްތަކާ، ނުބައި ޢަމަލުތަކުން ރޯދަވެރިޔާއަށް ހުރި ޠާހިރު ވުމެއްކަމުގަ، އަދި މީސްތަކުންނަށް ކާން ލިބޭނެ ގޮތެއްކަމުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޒަކާތް ފަރުޟު ކުރެއްވި. ފަހެ، ޢީދު ނަމާދުގެ ކުރިއަށް ތިޔަބައިމީހުން މި ޒަކާތް އަދާކޮށްފިނަމަ އެއީ މަޤުބޫލު ޒަކާތެކޭ، އަދި ޢީދު ނަމާދުގެ ފަހުން އަދާކޮށްފިނަމަ އެ ވެގެންދާނީ ޢާއްމު ޞަދަޤާތެއް ގޮތުގަ. އެހެންމަ، ޢީދު ނަމާދަށް ދިޔުމުގެ ކުރިން މި ޒަކާތް ނެރުން ވާޖިބުވެގެން ދާކަން މި ޙަދީޘްފުޅުން އެބަ އެނގިގެންދޭ. އެގޮތުން ރަމަޟާން މަހުގެ ފަހު ދުވަހު އިރުއޮއްސުމާއެކު ފިޠުރު ޒަކާތް ދެއްކުން ވާޖިބުވާ ވަގުތު ފެށިގެން އެދިޔަ ހިސާބުން ވާޖިބުވާނެ. އަދި ޢީދު ނަމާދުގެ ކުރިން ފިޠުރު ޒަކާތް ދައްކާ ނިންމަން ވާނެ. އެއީ ދެންމެ އަޅުގަނޑުމެން މި ބަޔާން ކުރި ޙަދީޘްފުޅުން އެކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. ހަމަ އެހެންމެ ރަމަޟާން މަސް ނިމުމުގެ ދުވަހެއް ނުވަތަ ދެ ދުވަހެއް ކުރިން ވެސް ފިޠުރު ޒަކާތް ދެއްކިދާނެ. އެފަދައިން އެބަހުރި ޙަދީޘްފުޅުތައް އައިއްސަ. އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާފަ ޙަދީޘްފުޅެއްގަ މި އަންނަނީ، މީސްތަކުން ޢީދު ނަމާދަށް ނިކުތުމުގެ ކުރިން ފިޠުރު ޒަކާތް އަދާކުރުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރެއްވި. ހަމައެހެންމެ ރަމަޟާން މަސް ފެށުމާއެކު ވެސް އަޅުގަނޑުމެންނަށް ސަރުކާރުގެ ފަރާތުން މި ޒަކާތް އެބަ ބަލާގަންނަން ފަށާ. އެހެންވެއްޖިއްޔާ ރަމަޟާން މަސް ފެށުމާއެކު އަޅުގަނޑުމެން މި ޒަކާތް ދެއްކި ކަމުގަ ވިޔަސް އެކަމުގަ އެއްވެސް މައްސަލައެއް ނެތް. އެއީ ހަމަ އެންމެ ރަނގަޅުވެގެންވާ ކަމެއް. ޒަކާތުގެ ބެހެނިވެރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކީރިތި ޤުރުއާނުގެ ނައްސުން އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަ. އެހެންމަ ޒަކާތުގެ މި ކަންކަމަކީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަށައަޅުއްވާފައިވާ މި އާޔަތުގެ ދަށުން އަޅުގަނޑުމެންނަށް މީގެ ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެން ގެންދަން ޖެހެނީ. އެގޮތުން ތައުބާ ސޫރަތުގެ 60 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، إنما الصدقات للفقراء والمساكين والعاملين عليها والمؤلفة قلوبهم وفي الرقاب والغارمين وفي سبيل الله وابن السبيل فريضة من الله والله عليم حكيم. ތައުބާ ސޫރަތުގެ 60 ވަނަ އާޔަތް. މި އާޔަތުގަ ބަޔާން ކުރައްވަނީ، ހަމަކަށަވަރުން ޞަދަޤާތުގެ ތަކެތި ވަނީ، މާނައަކީ ޒަކާތުގެ ތަކެތި ވަނީ، އެންމެ ފުރަތަމަ ފަޤީރުންނަށް، އެއަށްފަހުގަ މިސްކީނުންނަށް، އެކަމުގެ ޢާމިލުންނަށް، އެބައިމީހުންގެ ހިތްތައް އެކުވެރި ކުރައްވާފައިވާ މީހުންނަށް، އަޅުން މިނިވަން ކުރުމަށް، އަދި ދަރަނިވެރިންނަށް، އަދި ﷲ ގެ މަގުގަ ޙާލުގަ ޖެހިފައިވާ ދަތުރުވެރިންނަށްވެސް. އަދި މި ކަންކަމަކީ މީ ﷲ ގެ ޙަޟްރަތު، فريضة من الله، ﷲ ގެ ޙަޟްރަތުން ކަނޑައަޅުއްވާފައިވާ ފަރުޟެއްގެ ގޮތުގައި މި ކަންތައް އޮތީ. ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމުވަންތަ ރަސްކަލާނގެ. މި އާޔަތުގަ މިވަނީ ޒަކާތް ޙައްޤުވާ ފަރާތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންނަށް އެނގޭނެ ގޮތުގަ ސާފުކޮށް ބަޔާންކޮށްދެއްވާފަ. މީގެ ޢިލްމުވެރިން އެބަހުރި ބައެއް ކުދިކުދި ތަފްޞީލްތައް ދެއްވާފަ. އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، ކޮބައިތޯ ފަޤީރުންނަކީ، ކޮބައިތޯ މިސްކީނުންނަކީ، ކޮބައިތޯ ފީ ސަބީލިއްލާހިއަކީ، އަޅުގަނޑުމެން މިއަށް ކޮންމެސް ވަރަކަށް ނަޒަރެއް ހިންގާލުން މުހިއްމު. އެގޮތުން ފަޤީރުންނަކީ އެއީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ކާބޯތަކެއްޗާ، އަންނައުނާ، ގެދޮރު އެމީހެއްގެ އަމިއްލަ ޙާޖަތްތަކާ، އެމީހާ ބަލަހައްޓަން ޖެހޭ މީހުންގެ ޙާޖަތްތައް ފުއްދޭ ވަރަށް ނެތް މީހާ. އެމީހާޔަށް އަހަރަކަށް ވާވަރަށް ޒަކާތު ދެވިދާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. ދެން މިސްކީނުންނަކީ ކޮބައިތޯ؟ ފަޤީރު މިސްކީނުން މީ ޚާއްޞަ ގޮތެއްގަ އަޅުމެންނަށް ބައެއް ފަހަރު އޮޅުން އަރާ ދެ ކެޓަގަރީއެއް. މިސްކީނުންނަކީ އެއީ އެމީހެއްގެ ޙާޖަތްތަކުގެ ދެބައިކުޅަ އެއްބައި ހުރި މީހާ. މާނައަކީ ފަޤީރަކަށްވުރެ މިސްކީނެއްގެ ޙާލަތު ތަންކޮޅެއް ރަނގަޅުވާނެ ނަމަވެސް، މިސްކީނުންނަކީ ވެސް އެއީ މާ ޙާލަތު ރަނގަޅު ތަނަވަސްކަންމަތީގަ އުޅޭ ބައެއް ނޫން. ނުވަތަ އެއަށްވުރެން ތަންކޮޅެއް ގިނައިން މުދާ ހުރި މީހަކަށް ވެސް މިސްކީނެއްގެ ގޮތުގަ ބެލިގެން ހިނގާދާނެ. އެމީހާއަށްވެސް އަހަރަކަށް ވާވަރަށް ޒަކާތުގެ ފައިސާ ދެވިދާނެ ކަމުގަ ޝަރީޢަތުގަ މިވަނީ ކަނޑައަޅުއްވާފަ. ދެން އަޅުގަނޑުމެން ދެންމެ ތައުބާ ސޫރަތުގެ 60 ވަނަ އާޔަތް ކިޔަމުން ދިޔައިރު، والعاملين، އަދި ޢާމިލުންގެ ވާހަކަ. ކޮބައިތޯ ޢާމިލުންނަކީ؟ އެއީ މުސްލިމުންގެ ވެރިޔާ، އަޅުގަނޑުމެންގެ ވެރިން، ޒަކާތުގެ ކަންތައްތައް ބެލެހެއްޓުމަށް ޙަވާލު ކުރެވިފައިވާ މީހުން. ވެރިއެއް، އެ ވެރިޔާ ޒަކާތުގެ ކަންކަން އިންތިޒާމީ ގޮތެއްގަ، ނިޒާމީ ގޮތެއްގަ ރަނގަޅަށް ގެންދިޔުމަށް ވަކި ބަޔަކު މިއަންނަނީ ކަނޑައަޅުއްވާފަ. އެހެން ވެއްޖިއްޔާ އެމީހުން ޒަކާތުގެ ކަންކަމުގައި އުޅުއްވާ ފަރާތްތައް ވެގެން މިދަނީ ޢާމިލުން ގޮތުގަ. އެމީހަކީ މުއްސަންޖަކަށް ވިޔަސް ޒަކާތުގެ އެ މަސައްކަތުގެ ތެރޭގަ އޭނަ އުޅޭކަމަށް ވަންޏާ އެ މުއްދަތަށް ފުދޭވަރަށް އެމީހާޔަށް އެ އިރެއްގަ އެ ކަނޑައަޅާ މިންވަރެއް ދެވިދާނެ އެކަމާ ބެހޭ ފަރާތުން. ސަބަބަކީ އެމީހާގެ ވަގުތު އެކަމަށް އޭނަ ހުސްކޮށްގެން މި ހުންނަނީ. ޢާމިލުންނަކީ ޒަކާތް ނެގުމާ، އެކަމާ ބެހޭ ލިޔެކިޔުންތައް ބެލެހެއްޓުމާ، ޒަކާތުގެ ގޮތުގަ ނެގިފައިވާ މުދާ ބެލެހެއްޓުމާ، އެ މުދާ ބެހުމުގެ އެންމެހާ ކަންކަން މި ޙަވާލު ކުރެވިގެން ދަނީ ޢާމިލުންނަށް. އެހެންކަމުން އެބައިމީހުންގެ މަސައްކަތަށް އުޖޫރައެއް ގޮތުގަ ޒަކާތުގެ މި ފައިސާއިން ދެވިދާނެ ކަމުގަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ. ދެން މިއޮތީ والمؤلفة قلوبهم އަޅުގަނޑުމެން ކިޔެވިއިރުގަ އެ އާޔަތުގަ އަތުވެއްޖެ، ހިތްތައް އެކުވެރި ކުރައްވާފަ މީހުން. ކޮބައިތޯ އެމީހުންނަކީ؟ އެމީހުންނަކީ އެއީ ކާފަރުންގެ ތެރެއިން އިސްލާމް ދީނަށް ލޯބި ޖެއްސުމަށް ޒަކާތް ދެވިދާނެ ފަދަ މީހުން، ނުވަތަ މުސްލިމުންގެ ތެރެއިން ދީނީ ކަންތައްތަކާމެދު ފަރުވާ ކުޑަކުރާ މީހުން ވެސް މީގެ ތެރެއަށް ވަދެގެން ދާނެ ކަމުގަ ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ. އަދި އިސްލާމް ދީންމަތީ ސާބިތު ކުރުމުގެ ގޮތުން ދެވޭ މީހުންނަށް ވެސް މީގެން ޚަރަދު ކުރެވިދާނެ ކަމުގަ، ނުވަތަ އެބައިމީހުންގެ ގާތްމީހުން އިސްލާމް ދީނަށް ޝައުގުވެރި ކުރުވުމަށް ޒަކާތް ދެވިދާނެ ކަމުގަ، މި ކެޓަގަރީގެ ދަށުން ދެވިދާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. ނުވަތަ އެބައެއްގެ އެހީތެރިކަން ހޯދުމަށާ އެމީހުންގެ ދުއްތުރާތަކުން ސަލާމަތްވުމަށް ވެސް މި ޒަކާތުގެ މި ކެޓަގަރީން ހޭދަ ކުރެވިދާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ. މީގެ ތެރެއިން ހަމަ އަލަށް އިސްލާމްވާ މީހުން ވެސް ވަދެގެން ދާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ. ދެން މި އަންނަނީ އަޅުން މިނިވަން ކުރުން. އާދެ، މީ މުސްލިމް އަޅުން މިނިވަން ކުރުމަށް ޒަކާތުގެ ފައިސާއިން ދެވޭ ބައެއް. މުސްލިމް އަޅުން މިނިވަން ކުރުމަށް ޒަކާތުގެ ފައިސާއިން ދެވޭ ބައެއް. ދުޝްމަނުންގެ އަތްދަށުގައިވާ މުސްލިމް އަސީރުން ސަލާމަތް ކުރުމަށް ޒަކާތުގެ މި ބައިން ދެވިދާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. އަދި މި ޒަމާނުގަ އަޅުން މީ ވަރަށް ނެތް ކެޓަގަރީއެއް ވީމަ، މިއަށް ޢިލްމުވެރިން އިތުރު ދިރާސާތައް އެބަ ކުރައްވާ. އެގޮތުން އިސްލާމީ ބައެއް ޤައުމުތަކުގަ ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަވޭ، މަސްތުވާތަކެތީގެ އަޅު ދާސްތުކަމުގަ ޖެހިފައިވާ މީހުންނަށް މި ބައިގެ ތެރެއިން ހޭދަ ކުރެވިދާނެ ކަމުގަ. އެވެސް އަޅުވެތިކަމުގެ މާނައެއް ގޮތުގަ މި ޒަމާނުގެ ބައެއް ޢިލްމުވެރިން އެބަ ބަޔާން ކުރައްވާފަ. އެހެންމަ މި ޢިލްމުވެރިން އަބަދުވެސް އެ ޒަމާނަކާ ގުޅޭގޮތުން އިސްލާމް ދީނަކީ އަޅުމެން އަބަދުވެސް ބުނަން ކޮންމެ ޒަމާނަކަށް، ކޮންމެ މަކާނަކަށް، ކޮންމެ ބަޔަކަށް ވެސް އެންމެ އެކަށީގެންވާ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ދީނެއް. އެހެންކަމުން މި ބައިން އެފަދަ ފަރާތްތަކަށް ހޭދަ ކުރެވިދާނެ ކަމުގަ، އަޅުން މިނިވަން ކުރުމަށް ޒަކާތުގެ ފައިސާއިން ދުޝްމަނުންގެ އަތްދަށުގަވާ މުސްލިމް އަސީރު މިނިވަން ކުރުން. މިހާރުވެސް ހަމަ ބައެއް ތަންތަނުގަ މިފަދަ ޙާލަތްތައް ހުރެދާނެ. އެހެންމަ އެ ބައިގެ ތެރެއިން ޚަރަދު ކުރެވިދާނެ ކަމުގަ މިއޮތީ ބަޔާން ކުރައްވާފަ. ދެން މިއޮތީ ދަރަނިވެރިން. މީގެ ތެރޭގަ އަޅުމެން ވިސްނާލަން ޖެހޭ ނުކުތާއަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދުމެއްވާ ކަމެއްގަ ނަގާފަވާ ދަރަންޏެއް ވެއްޖިއްޔާ، އޭގެން ދަރަނި އަދާ ކުރުމަކަށް ޚަރަދެއް ނުކުރެވޭނެ. އެމަ ޙަލާލު ގޮތުގަ ނެގިފައިވާ، ޙަލާލު ކަންކަމަށް ނެގިފައިވާ ދަރަނިން އަޅުގަނޑުމެންނަށް އެ އަދާ ކުރެވޭނެ. އެހެންމަ މިސާލަކަށް ރިބަވީ ލޯނުތައް ނުވަތަ ރިބަވީ އެކި އެކި މުޢާމަލާތްތައް ހިމެނޭ އެފަދަ ދަރަންޏެއްގެ ތެރެއަކަށް މީގެ މި ކެޓަގަރީއަކުން ޚަރަދެއް ނުކުރެވޭނެ. އެހެންމަ ޙަލާލު ގޮތުގަ އުރެދުމެއް ނުވާ ގޮތެއްގަ ނަގާފައިވާ ދަރަންޏެއް އަދާ ކުރުމަށް އެ ބަލާ މިންގަނޑަކުން ބެލުމަށްފަހުގަ ދެވިދާނެ ކަމުގަ މިއޮތީ ސާފުކޮށް ބަޔާން ކުރައްވާފަ. ދެން މިއޮތީ ﷲ ގެ މަގުގަ ނުވަތަ ފީ ސަބީލިއްލާހި، މީ ﷲ އަށްޓަކާ ނުވަތަ ހަނގުރާމަ ކުރާ މީހުންނަށް ހަނގުރާމައިގެ މައިދާނުގަ ތިބޭ އެކި އެކި މަސައްކަތްތަކަށް. އަދި މީގެ ތެރެއިން މި ޒަމާނުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ، މި ވަރަށް ފުޅާ ކެޓަގަރީއެއް ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރެއްވި ގޮތުން އަޅުގަނޑުމެން މި ތަޢުލީމީ އެކި އެކި ކަންތައްތަކަށް ޚާއްޞަކޮށް ދީނީ ޢިލްމު ކިޔެވުމާ މި ކަންކަމަށް ފީ ސަބީލިއްލާހި ބައިން ހޭދަ ކުރެވިގެން ދާނެ ކަމުގަ، ހޭދަ ކުރެވިދާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. ފީ ސަބީލިއްލާހި ކެޓަގަރީއަކީ މި ޒަކާތުގެ މި ބެހެނިވެރިންގެ ތެރޭގަ ހިމެނޭ ހަމަ ފުޅާ ކެޓަގަރީއެއް. މިފަދަ ހެޔޮކަންކަން ފެތުރުމާ މި ކަންކަމުގަ އަޅުގަނޑުމެންނަށް މި ކެޓަގަރީގެ ދަށުން ހޭދަ ކުރެވިދާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. ދެން މިއޮތީ ދަތުރުވެރިން. މި ދަތުރެއްގަ ގޮސް ހުއްޓާ ޙާލުގަ ޖެހިފައިވާ މީހާ. ބައެއް ފަހަރު ދަތުރެއްގަ ގޮސް ބޭރު ގައުމުތަކުގަ ތާށިވެ، މިފަދަ ޙާލަތްތައް އެބަ އާދެ. ނުވަތަ އަޅުގަނޑުމެންގެ ތެރޭގަވެސް ބައެއް ފަހަރު މިފަދަ ޙާލަތްތައް އެބަ އާދެ. ކުއްލި ޙާލަތްތައް، ކާރިސާތައް. މިފަދަ ޙާލަތްތަކުގަ މި ކެޓަގަރީގެ ތެރެއިން އެފަދަ ފަރާތްތަކަށް ޚަރަދު ކުރެވިދާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވޭ. އެހެންކަމުން އަޅުގަނޑުމެން މި ޒަކާތާ ބެހޭ ގޮތުން ހަގީގަތުގަ މީ އިސްލާމްކަމުގެ ރުކުންތަކުގެ ތެރެއިން ހިމެނިގެންވާ މަތިވެރި ރުކުނެއް. އަޅުގަނޑުމެން މި ޒަކާތާ ބެހޭ ގޮތުން ދަސްކޮށް އުނގެނި، މި ޒަކާތް އަދާކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވާންޖެހޭ، މިކަމަށް ރައްކާތެރިވާ ބަޔަކަށް އަޅުގަނޑުމެން ވާންޖެހޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އިސްލާމްކަމުގެ މި މަތިވެރި ރުކުން ނަގަހައްޓާ ދަމަހައްޓާ، އަޅުގަނޑުމެން ޒަކާތަށް ފަރުވާތެރި ބައެއްކަމުގަ އެކަލާނގެ ލެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.